상관없어 난 괜찮아 괜찮은 척 좀 그만해요 괜찮은 척, 센 척, 잘난 척 살려고 날 만들어놓고 넌 하루하루가 지옥이고 난 왜 하루하루가 해피하는데? 억울하지 않아? 난 요즘처럼 행복한 날이 없어 나만의 인생이 탐난 적도 없어 하지만 구서진 살아보자 우리 한결대 옥상에서 그 얼굴을 또 멀췄야 돼요 무슨 일이 생겼어요? 하... 성민님 어떻게... 약 먹어요 이불 덮지 말래요 땀 다 닦아서 뽀송뽀송하게 하래요 옷 벗기라고요? 희망 주지 마 당장 나가 아파도 나 혼자 죽어도 나 혼자 왜 봤어 왜 왔어? 걱정돼서요 상무님이 걱정돼요